자, 김수미 간다. 남샘도 간다. 223개 시공구. 가볼만한 곳, 볼만한 곳, 쉴만한 곳을 찾아다니는 오늘 코스는 경기도 가평편입니다. 경기도 가평 하게 되면 일반적으로 가평하면 남이섬 이야기를 많이 하는데, 남이섬과 한 800m 떨어져 있는 자라섬입니다. 자라섬을 한번 구석구석 여러분들과 함께 돌아보도록 하겠습니다. 지금 저쪽에 남도 가는 게 자라섬이 4개의 섬으로 이제 구성되어 있으니까, 여기 뭐 꽃테마 공원도 있고 야간 경관, 봄의 정원, 또 뭐 흔들리자 포토존도 있고, 바로 이 자라 모양을 닮았다 해서 전화가 옵니다. 여보세요? 그 안으로 쭉 들어와서 남도 들어가는데, 그 길 보면 꽃정원 그거 행복의 길이 있거든. 그 안으로 내가 찾고 나갈 테니까 그 길로 이제 돌아가서 그 남도 가는 길 앞이거든 지금. 거기서 쭉 안으로 큰 길로 해서 들어오라고, 그 남도 가는 길 쪽으로. 여기 보게 되면 그 큰 벽 뭐 조롱박 있고 한데 하우스처럼 쳐있는, 거기로 이제 오면 돼. 자, 이제 도킹할 시간이, 우리 남도 자라 아일랜드 행복해 힐링해 여기 포토존으로 해서 한번 들어가 보도록 하겠습니다. 여기 조롱박들이 있고, 이쪽은 원래 봄에 이제 볼만한 곳이죠. 이제 봄에 꽃정원이 볼만한, 가을 정원, 또 야간에 이게 수박인가요? 조롱박이, 호박이 수박 모양이 줄무늬 호박이네요. 줄무늬 호박 원통형 크림색의 그 녹색 줄무늬 관상용으로 쓰이고 있는. 자, 줄무늬 호박들이 푸르푸르 수푼, 이세칼라 수푼. 여기 한번 쭉 봐보시기 바랍니다. 이게 미국, 독일, 중국, 이태리 호리병령으로 아래쪽은 녹색이고 노란 줄무늬 있는 게, 또 이게 여주. 자라섬을 함께 보고 있습니다. 자, 여주들이 상당히 크죠. 가족 단위로 이제 가평에 나오실 때는 뭐 남이섬 워낙 이제 유명하고, 그다음 이제 자라섬은, 이 자라섬이 원래 이제 중국 마을, 중국에서 들어와서 저쪽으로 가게 되면 또 이화원이 있거든요. 중국에 있는 이화원이 있고, 또 중국 관광객들이 상당히 많이 오던 곳인데, 좀 코로나 이후에 뜸했는데, 요 수세미, 요게 오얏나무 밑에서 가끈 매지 마라고 하는, 오마이 가끈 아닙니까? 이게 오마이 가끈, 오마이 선비 가끈이라고 적혀 있습니다. 저기에 소녀를 드디어, 아니 그 일로 나갈게 내가. 요거 좀 찍고. 드디어 짝지름아, 이게 뱀오이입니다. 뱀오이. 이런 거 처음 보시는 분들이 있을 거예요. 이 뱀오이가, 오이가 뱀 모양으로 이제 생겼는데, 이 오이들이 굉장하네요. 이 색상들이 뭐 장난이 아닙니다. 뱀오이가, 이거 바가지 국자로 쓰는 거 아니에요? 뱀오이 바가지 국자. 돌아가야 되는데 이거 찍을 것들이 바가지 국자. 이거 한번 보시기 바랍니다. 또 이제 베레모, 이게 일종의 그 버섯 돌이라는데, 이런 거 처음 보시는 분들 많을 거예요. 가평 자라섬에 오면 볼 수 있습니다. 이렇게 앙증맞은 버섯돌이.
뭐 저 안에 쭉 있는데 일단 이 호롱박, 초롱박들 이래 있는데 기왕에 이쪽 한 바퀴를 함께 보고 나가서 오래된 소녀와 그 남도로 한번 가보도록 하겠습니다. 이 가평역에서 이제 가까운 곳이고요. 이거는 이제 이 조롱박, 흥부 조롱박이라는 조롱박들이 가까이서 또 보시기 바랍니다. 요게 하늘의 보약이라 말하는 하늘마입니다. 하늘마들이 고마해 하는 이 하늘마. 이 하늘마의 원산지는 바로 우리 대한민국이라는 사실. 그다음 여주에 가면은 여주들 있죠. 또 이 풍선초, 이 풍선초 한번 보시기 바랍니다. 풍선초의 모습들을 보고 있습니다. 여기 찜라인, 가평 브릿지 찜라인이 저기 맘모스 호박이 또 저쪽에 있네요. 저 맘모스 호박이 저기 뭐 초대형 호박, 미국에서 저 맘모스 호박이 저쪽 작게 보이는데 그 호박대전, 그 농산물 축전할 때 쓰는 거고. 2418m 최장길이 가평 브릿지 찜라인이 있습니다. 가평에 저 위로 올라가서 걸어가는 방법이 있겠고, 한번 그 여러분들과 힐링을 하는 차원에서 한 1분 정도만, 또 가평에 오게 되면은 북한강, 지금 이 소리 들리시죠? 이 코스모스 위에 낙엽 밟는 소리가. 자, 이쪽 길. 저쪽으로 해서, 여기는 물을 뿌렸나 비가 왔나. 저쪽으로 일단 나가보도록 하겠습니다. 자, 가평 자라산, 자라산이 아니고 자라섬입니다. 자라섬에 들어왔어요. 제가 이 밭으로 잘못 들어와가지고 지금 이쪽이 또 워킹 앤 싱킹 장소로는 아주 적합한 곳이죠. 북한강 물줄기들이 보이고 있습니다. 자, 가평 자라섬 한번 시리즈로 여러분들과 함께 쭉 돌아보도록 하겠습니다. 경기도 가평에 갈만한 곳들, 그리고 뭐 수상스키 북한강에서 타는 거, 저쪽 끝에 이제 오래된 소녀와 함께 만나서 가을날 이런 강변을 걷고 아름다운 가을 풍경 속에 젖을 수 있다는 거, 그리고 또 삶에서 그 행복한 그 순간들을 만들어내는 그런 시간들입니다. 저쪽으로 쭉 가게 되면 이제 남이섬이고, 여기는 자라섬입니다. 자라섬에서 오래된 소녀 우리 남샘을 만나서 저
철다리를 지나서 한번 가보도록 하겠습니다. 저쪽에 보고 있습니다. 짧은 시간도 무삭제 무편집으로 보이는 대로 있는 그대로 보여준 우리 막치기 영상 김세비 간다 230km 시군구. 자, 저기 이 가을에 또 꽃이 정원이 아름답죠. 자, 남도로 들어가 보도록 하겠습니다. 자, 우리 오래된 소녀가 또 손을 들면서 안녕하세요. 안녕하세요. 다 찍으셨어요? 아, 요 근처만 또 일부를 찍고 요 밑으로 가지 말고 위로 해가지고 넘어가지. 밑으로도 올라가는 길이 있나? 남도 자라섬. 여기는 남도 자라섬. 어서 와. 기념으로. 네. 지금 보이는 데가 자라섬 흔들리자 연인이 사진을 찍기 좋은 곳입니다. 자, 우리 남도 가는 길 꽃길만 걷자. 자라섬 남도 다리를 지나서 이게 50m 남도교입니다. 자, 저 꽃을 보세요. 백일홍 꽃이 피었습니다. 캐나다에서 본 부차드 가든이 생각이 나네요. 아, 캐나다의 부차드 가든 그 댕겨 왔다는 얘기 아니십니까? 야, 이게 안개꽃이야. 이쪽에는 이거 뭐야 이게? 이거 핑크 뮬리네. 핑크 뮬리. 네. 야, 핑크하죠? 핑크핑크하네요. 핑크 뮬리. 너무 예쁘다. 살짝 내려봐요. 얼굴 안 가리게. 그렇죠. 자, 가시죠. 예전에 핑크핑크하네. 외국인들도 많이. 기억나요? 여기 꽃이 이렇게 많은데 어. 왜 다른 꽃을 보러 가냐고. 사진 찍는 예쁘네. 가을날 이 꽃을 보는 것도 아주 저기 백일홍 그리고 여기가 션샤인 삼파첸스 꽃들 이름들을 다 적어놔 가지고 우리 관광 안내도를 한번 보도록 하겠습니다. 함께 또 찍어주는 자, 여기 들어가 사진 찍으라는 거 아니야 여기? 여기 들어가서 이렇게 찍으라고. 앉아서 나는 여기서 서는 게 나아. 자, 오케이. 소나무 정원길 또 포토존이 있고 그 찌바이어가 한 2.4km 정도 되는 최장 그 와이어 찝으로 되어 있는 게 있는데 자라섬을 한번 안내하게 되면 백일홍 호남 우리가 있는 데가 지금 이쪽에 백일홍 남도 들어오는 데서 현위치에서 이제 기우라 꽃이 정원길로 우리가 들어와. 버베나 핑크뮬리 구절초 군락질 소나무 숲길 호랑이 정원 호주 정원 저 여기로 한 바퀴 돌아보시죠. 우리 꽃같은 소녀와 함께 하는 자 백일홍 꽃이 피었습니다. 이거 잘 찍어 놓으세요. 자, 부부문화답사 경기도 가평편 가평 자라섬에 와 있습니다. 자라섬 이 백일홍 이 가을에 붉은 남풍이 아닌 붉은 백일홍 이게 마치 그 가을에 느끼는 봄 같은 그런 기분입니다. 느낌이 어떠신지요 우리? 정말 꽃 속에 파묻혀 있는 기분인데 너무 황홀하네요. 선물 받은 느낌입니다. 저쪽 안으로도 한번 가서 아주 사진을 많이 찍어 두시기 바랍니다. 저는
사진 찍는 모습을 찍도록 하겠습니다. 아, 57세 소녀입니다. 저 소녀가 57세 소녀가 마치 27세 소녀 30년 전에 27세 소녀가 찍고 있고 한 번씩 특히 이제 팬데믹 이후 밖으로 쏟아져 나오는 인파들 때문에 이런 장소가 오히려 더 힐링도 되고 또 안전하고 그러니까 낙엽에 흔들리는 소리를 한번 들어보시죠. 저는 그림자만 나와도 됩니다. 가족 단위로 와서 흔들그네를 타는 모습도 정겨워 보이죠. 그냥 보면서 아름다운 우리 대한민국의 자연 그리고 사람들의 움직임 이런 것만으로도 처음 살 때는 씩씩한 팜파스 그라스, 씩씩한 팜파스 그라스를 이 팜파스 그라스가 이게 저쪽 열차가 그 가평역이 바로 이 자라섬 위를 지납니다. 그 가을에도 이 색상, 사계절의 색상을 다 느낄 수 있는 곳이 바로 이 자라섬이 아닌가 싶습니다. 이 봄에 볼 수 있는 색상, 여름에 볼 수 있는 색상, 겨울에 볼 수 있는 색상, 이 사계의 색상이 그대로 남아있는 자라섬입니다. 저쪽에 또 오래된 소녀가 또 찍고 이제 오고 이제 만나서 자 어떻습니까? 한번 다녀보니 정말 예쁘네요. 한 송이 꽃도 예쁘지만 꽃이 모여 있으니까 군락을 이루고 이러니까 데이트 코스도 괜찮을 것 같아. 얘는 여기서 데이트하면 다 이뻐 보일 것 같아. 여기도 강이 있어가지고 더 운치 있고 가끔씩 지하철도 지나가고 저기 지상철이죠. 여긴 또 원두막처럼 만들어. 원두막에 또 둘만의 또 그 서약서를 쓰는 장소로 동화 속에 들어온 것 같네요. 백일홍입니다. 저쪽에 또 색상이 앉아볼래요? 여기도 한번 또 앉아봐야지. 앉아서 사진을 하나 찍고 가야지. 자, 좋습니다. 사진을 이렇게 이야. 찍네. 햇빛이 너무 강렬한데. 자, 가시죠 저쪽으로. 야, 여긴 햇빛이 강하다. 직통으로 직사광선이 와가지고 좀 바랄 것 같아, 빛이. 저 뒤에 핑크물이랑. 여기가 색깔이 뒤에가 저 뒤에가 핑크뮬리야? 저건 저것도 핑크물 같은데 아닌데? 핑크뮬리는 안개꽃처럼 된. 핑크색 꽃도 요즘 여기 있던데. 어린아이들에게 와서 이런 그 생명의 신비로움 보여주는 것도 좋을 것 같고, 또 연인들이 꽃을 보면서 꽃보다 더 아름다운 짝지가 옆에 있다는 것도 느끼는 거. 정말? 57세 소녀의 아름다움은 뭐 이루 말할 수가 없습니다. 나이가 들어도 여자는 예쁘다 소리가 제일 좋아. 치료한데 조심하세요. 지금 뱀들이 겨울잠 자기 직전에 마지막에 그래서 항상 양말 신고 다니라는 얘기를 하죠. 이게 가오라 아니야? 가오라네요. 나비 나비 바늘꽃.
여기 오면 이 꽃 이름들 많이 오겠어. 이 꽃이 참 예쁘죠. 화분에 심어놔도 예쁘고. 꼭 보면은 뭐가 앉아 있는 것 같아. 이게 전체 군락으로 보는 거하고 색깔이 이제 좀 다르네. 세상에. 이 때문에 가까이 대고 오전에 찍어야 오면 되겠어. 더 예쁠 것 같은데. 가까이. 왜냐면 빛하고 여기 음량 이게 너무 분명해가지고 그림자가. 우와 저기 북한강을 달리는 여기인 것 같은데? 수상 보트 소리가 들립니다. 여자만 예뻐 보이는 게 아니라 오래된 소년도 잘생겨 보이네요. 그런 말은 다 사람들이 보는 눈이 있기 때문에. 우리끼리 하는 소리니까. 우리끼리입니까? 자, 여기 새집 봐 이거. 확실히 이제 힐링이 되는 공간입니다. 사계절의 색상을 다 느낄 수 있는. 거꾸로 찍으니까 오히려 색깔이 더 잘 나오네요. 아 이렇게? 핑크색 의자에 엄마가 더 많아요. 이 가우라 앞에서 아우라를 느끼게. 야 이것도 군락으로 해놓으니까 멋있다. 진짜 힐링되는 곳입니다. 이 힐링하면서 걸으면서 우리가 만복을 받기 위해서 만보를 걸어야서 우리 만복이 아니에요. 김만복 선생, 남만복 선생, 만복이 선생. 우리 꽃 찍는 거죠. 꽃을 찍고 찍기는 꽃을 찍지만 또 하나 항상 우리 한국 사람들은 시간과 공간을 초월한 맞아요. 동시 효과 같은 것들을 이중 효과를 많이 누리는데 꽃을 보면서 아름다움 속에서 이제 힐링을 하고 또 다리는 걸으면서 또 건강을 챙기고. 여기 열차가 어디로 가는 거예요? 어제 그 가평 춘천 경춘선 열차죠. 경춘선 여기는 열차 타고 주변 봐도 예쁠 것 같아요. 열차 타고 와서 도는 것도 하나 이제 괜찮은 거고, 또 가끔은 지난 일들을 생각하면서 자기 성찰의 시간도 갖고, 또 내일 무엇을 할 것인가, 앞으로 그 미래에 대한 구상도 하고, 그런 동시 효과를 누리면서 걸을 수 있는 이런 워킹 앤 싱킹. 생각도 튼튼. 저쪽에 이제 무슨 음악 소리가 이제 들려오네. 물이 있고 이 꽃이 때문에 있고 산이 있고. 꽃을 가까이에서 찍고 있어. 단풍이 아무리 예뻐도 꽃이 더 예쁜 것 같네. 꽃보다는 못하다. 사진 찍으면서 다 웃어요. 인상 쓰면서 꽃 사진을 찍는 사람 없어요. 자기도 모르게 미소가 나오고. 쳐다보는 사람도 웃고 있고. 근데 꽃보다 아름다운 것은 사랑은 꽃보다. 사랑입니다. 이쪽으로 가면서 저기는 카라 꽃이 있네. 부용에 빠지다. 구용은 연꽃이잖아요. 이게 튤립이야? 칸나. 칸나? 카라가 아니고 칸나. 이건 층층이 꽃. 이게 층층이 꽃이야? 꽃잎이 있고 무궁화 같네? 무궁화랑
목단이랑 섞어놓은 거. 교배종인가? 이 행복한나, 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 행복한나. 해피칸나네, 해피칸나. 이건 비용이라고 하는데 이거 어떻게 진짜 무궁화 같아요. 저 여기 행복한 나. 행복한 나로. 이어서 천천히 걸어다니다. 가면 막 한방 걸어 다니고. 여기가 북한강인 거죠? 네. 북한강에 그 수상보트 타는 사람들이 한 번씩 이 물살 가르고 지나가면 기분이 더 좋아지지. 북한강이고 남한강은 양평. 양평하고 광주. 그 남한강과 북한강이 갈리는 곳이 드물머리. 거기 가면 올라 있는 곳. 그 배다리가 있고 이게 하늘 해바라. 바라기. 이게 하늘바라기인가 이게? 아 저렇게 해서 씨앗이 바닥에 떨어지고. 아유 어차피 뭐 가면은 만나는데 뭐. 아니 이런 좋은 부분이 뭐 자, 가시죠. 저 위로 가서 보니까 저쪽에 포토존들이 많네, 자 안에. 그러네. 이쪽에. 저로 가볼까? 갈대숲 같네. 올라가서 사진 찍고 웨딩 사진 찍으러 많이 오겠는데. 이 팜파스 그라스가 갈대 같아. 이게 춘창의 꽃이었지. 꽃이 예쁘다. 저녁 되면 꽃들이 이렇게 시드나가. 햇빛을 보면. 오래된 소녀들이 꽃을 보니 좋아하네. 소녀 감성이 살아나죠. 저쪽. 여기랑 꽃이 피었습니다. 풍차도 있네, 풍차. 저기 번지 점프 하는 데 때문에 전에 한번 뛰었던 것 같은데 저 남이섬 앞에 꽃피는 대한민국은 여기 한반도 형태로 만들어놨는가? 태극 문양 기운을 모아서 365평 면적의 가평군의 행정구역인 하나읍 5면을 상징하기 위해 6종류의 꽃을 가평 인구가 64,000송의 꽃을 식재하여 365일 동안 세계를 향해 뻗어가는 하늘을 오르는 전망대에서 관심을 저기 올라가서 보라는 거 아니야? 저쪽에 있는 여기 꽃이 64,000송이래. 64,000송이가 가평군 인구 숫자래. 그러니까 5가지 이 형태가 1읍 5개 면을 이걸 구분해 가지고 365일 동안 나가는 거죠. 위에 올라가서 한번 보자고. 저쪽에는 행사들이 하고 있고
뭐 하늘 정원에 가면은 저게 다 보인다는 거 아니야? 자, 올라가 보시죠. 하나, 둘. 자, 이제 이쪽으로 가. 하나, 여기 보세요. 사랑해요. 하나, 둘. 사랑해요. 해봐, 예쁘네. 사랑해요. 여기 한반도 모양이 있네. 전국 구석구석이다. 한반도 모양으로. 선명하게 보이겠구나. 이 모양을. 앉아서 안아줘. 미나야, 오빠 뽀뽀해줘. 볼때죠 뽀뽀. 미나야, 오빠 뽀뽀. 뽀뽀. 아이고, 꽃집이네, 꽃집. 볼때기가 자, 가보시죠. 자, 일로 내렸어. 무지개 정원 전망대. 가평자라서. 자, 북한강. 저 남이섬 보이죠? 한쪽에서는 또 축제가 이벤트 행사가 진행됩니다. 시드니까지 8,300km, 오타와 10,000km, 웰링턴 10,000km, 그런데 서울까지 55km. 여기에서 여기는 아이러브 호즈. 아, 꽃으로 오페라 하우스를 만들었네. 호주를 기념하면서. 인증샷이야? 자, 아게라텀. 칠곡동이 아게라. 여기 아게라텀. 여기는 호주 정원을 소위 말하는 한국전쟁 당시 가평 일대에서 영연방 27여단 희생정신을 기리면서 만드는 참전 국가와 어. 우정 나누기 위해서 가평 전투. 이거 참 치열해. 의미가 있는 데네. 여기가 주몽이다, 주몽. 이제부터 잘하려고. 자, 이제부터 잘하려고. 우리 먼저 할게요. 오빠 여기 올라가세요. 안쪽부터. 마이크 잘라주세요. 이제 아니 안동역부터 먼저 부탁드리겠습니다. 촬영! 노래 뭐 할지. 안동역. 우리 잘할 수 있게 응원 말씀 주세요. 저기가 많이 찍었다. 여기다가 여기다가 잘 부탁드립니다. 마이크 잘 부탁드립니다. 네. 안동역에서요. 여러분 이제 박수 주셔야 돼요. 단체에서 행사를 하나 봅니다. 꽃이 아름다운 남도, 꽃미남도. 자, 들어가겠습니다.
자라섬에서 하나 찍어. 네, 저거 찍고 올게. 잠깐만, 시간 관계상 인사를 잘해야 돼. 아. 아니 노래 잘하시네요. 노래를 하시는데 긴장되셨나봐요. 온몸에 경련을 일으키면서 오늘따라 힘이 세질 뻔해서 그래. 나 이거 막 부러지는 줄 알았어. 네, 첫 번째 참가자분 너무 잘하셨어요. 박수 한번 번만 더 감사드려요. 한번 해주세요. 자, 두 번째 팀 우리 주찬님 팀 모시겠습니다. 여사님 이거 마이크 드릴게요. 황현선님. 황현선. 여기에서 찍는 이제 다 네. 네. 어머니! 따님 노래! 따님 노래 박수! 해주세요. 박수! 이쪽까지로 불 타고 왔다 갔다 하는 나는 나밖에 모르고 나는 너밖에 모르고 그래서 우리는 똑같은 길을 걷지 여기서 나는 나밖에 몰랐지 너는 너밖에 몰랐지 저기 보이는 게 그래서 우리는 변할 수 없는 거야 병에서 딱 맞아 아직 사랑하고 있는데 서로 바라보고 싶은데 나는 다가서지 못하고 다른 길을 가고 있어 둘이서 다시 만날 수 없는가 어? 스위스 마을, 이탈리아 마을. 여기는 정말 예쁘잖아요. 아침 모였으면 양떼 목장. 여기 갈만한 데는 요 안내가 다 돼 있네. 노래방을 많이 행사를. 가보셨나봐요. 행사를 제일 좋은 데서 아, 하는데 그래요. 아, 진짜. 오늘 처음이에요. 오늘 처음이에요. 가수로 데뷔하신 엄마 때문에 엄마 때문에 최선을 다했어요. 멋져요. 우리 어머니 엄마 사랑해요. 오래오래 사세요.